বিসমিল্লাহির রহমানির রহিম। প্রায় সময় অলা এক এক মুসিবত আয় আর কি, তখন আমরা ধারণা করি কুনতা করতাম পারি না যে কিতা করলে ই পেরেশানি থাকি বাঁচা যাইবো, কিতা করলে ই মুসিবত থাকি বাঁচা যাইবো। আমরা হয়তো অনেকে না জানার কারণে কুনু মানষর আশ্রয় লই, কুনু মানষর সহায় সহযোগিতা লই। দোস্ত অকল, বুজুর্গ অকল, আমরার লাইফো, আমরার জীবনো পেরেশানি আইতেও পারে, মুসিবত আইতেও পারে, ইটা স্বাভাবিক। তবে যদি ইলা কুনু মুসিবত আই অয়, যেমন কফিলে আপনারে দরমহা দের না, যেরা আমরা প্রবাসো আছি, কফিলে 1 মাস যারগি, 2 মাস যারগি, আর দরমহা দিতো দের না, দের, দের না, দের, দের না, একটা মুসিবত, বাড়িত টেকা পাঠানি লাগে, বাড়িত পয়সার প্রয়োজন, হয়তো আম্মা বেমার, আব্বা বেমার, হয়তো হুরুতা বেমার, ফরিয়াল বেমার, বা স্কুলর ফিস দিতা, কিন্তু কফিলে পয়সা দের না, কত বড় মুসিবত দাঁড়াইছে। এখন সৌদি আরব আপনে কার গেছে বিচার দিতা, কে আইয়া আপনার বিচার করতো? ইটাও একটা পেরেশানি থাকে, ইটাও একটা মুসিবত থাকে। বা কুনু ভাইর অলা অইছে আপনার, সৌদি যাইতা, Dubai, Kuwait, Bahrain, Oman, Muscat যাইতা, ইমিগ্রেশনর একটা টেনশন, অর নি না অর না, 1 মাস থাকি বোম্বাই বওয়াত, 1 মাস থাকি হায়দ্রাবাদ বওয়াত, 1 মাস থাকি আমি দিল্লি বওয়াত, 1 মাস থাকি আমি ক্যালকাটা বওয়াত, কুনু কাম অইয়া অর না, অইয়া অর না। ইটাও একটা পেরেশানি থাকে, ইটাও একটা মুসিবত থাকে। বা কেউরর মেডিকেলর রিপোর্ট বালা আর নি না বাদ আর, বালা আর নি না বাদ আর, একটা মুসিবত থাকে। বা কেউরর অলা মানে মুসিবতে দেখা দিছে যে আর কুনু উপায় নাই। দেখউক্কা, যার গেছে কুনু উপায় নাই, কিন্তু অউ সময় আল্লার জাতর গেছে উপায় আছে। দোস্ত অকল, আমার বুজুর্গানে দিন অকল, ইলা যদি মুসিবত আমরার সামনে খাড়া অই যায়, তাইলে আমরার উলামায়ে কেরাম অকলে বয়ান ফরমাইন, তুমি সাথে সাথে ওযু পড়ো, দুই রাকাত মাত্র হাজতর নামাজ পড়িলাও। আর পড়িয়া অউ জাগাত বইয়া, মসজিদো যদি পড়ো, মসজিদো বইয়া, রুমো যদি পড়ো, রুমো বইয়া, আপনে ই মুসিবত থাকি বারইয়া আইবার লাগিয়া আপনে একটা দোয়া বেশ বেশ করি পড়ইন। কোরআন শরীফর একটা আয়াতর টুকরা কইয়া দিয়ার, অকটা 1000 বার এক জাগাত বইয়া পড়ইন, আপনার যত বড় পেরেশানি থাকউক, যত বড় মুসিবত থাকউক, যত বড় অসুবিধা থাকউক, আল্লাহ সুবহানাহু ওয়া তাআলায় আপনারে সুবিধার দ্বারা তবদিল করিয়া দিলাইবা। সুবহানাল্লাহ। আইন বেশি দেরি না করিয়া ই আয়াতর টুকরাটা কিতা, যে আয়াতর টুকরা আমরারে মুসিবত থাকি উদ্ধার করিলাইবা আল্লাহ সুবহানাহু ওয়া তাআলা। ই আয়াতটা অইলো, আপনে দুই রাকাত হাজতর নামাজ পড়িয়া আপনে জাগাত বইয়া দুই তিনবার দুরূদ শরীফ পড়বা, اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। দুই তিনবার দুরূদ শরীফ পড়িয়া পড়বা, أعوذ بالله من الشيطان الرجيم، حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير، حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير। অউ আয়াতর উপরে আপনে আমল করবা, এক জাগার মধ্যে বইয়া 1000 বার, 1000 বার পুরা অওয়ার লগে লগে আবারও দুই তিনবার দুরূদ শরীফ পড়বা, اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। এরভাবে আপনে রব্বুল আলামিনর দরবারো আত তুলিয়া দোয়া করবা। কফিলর বিপদ অইলে আল্লাহ কফিলর বিপদ থাকি উদ্ধার করবো। আপনার ইমিগ্রেশনর মুসিবত অইলে ইমিগ্রেশনর মুসিবত থাকি উদ্ধার করবো। আপনার মেডিকেলর যদি বিপদ থাকে, রব্বুল আলামিনে উদ্ধার করি দিবা। হয়তো আপনে কেউরর গেছে টেকা পয়সা লাখ লাখ টেকা দিছইন বিশ্বাস করিয়া, এখন এই মানুষটায় দিবো নি না মারিয়া খাইলিবো, ইলা বিপদ যদি থাকে, আপনে অউ জাগাত বইয়া দুই রাকাত নামাজ পড়িয়া জাগাত বইয়া পড়িতে থাকউক্কা, حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير। 1000 বার পড়িয়া দুরূদ শরীফ দুই তিনবার পড়িয়া দোয়া করবা। করবা। রব্বুল আলামিনে ফরমাইন, "ادعوني أستجب لكم", তুমরা আমি আল্লার গেছে চাও, আমি আল্লার গেছে তুমরা কও, দোয়া করো, আমি রব্বুল আলামিনে তুমরার দোয়ারে গ্রহণ করমু, কবুল মঞ্জুর করমু। আমার দোস্ত অকল, বুজুর্গ অকল, ইলা যুদি বিপদ আপদ পেরেশানি আয়, আমরা সারায় অউ আমলর উপরে আমল করার চেষ্টা করমু ইনশাআল্লাহ। আল্লায় আমরা সারারে কওয়া হুনার থাকি বেশি বেশি আমল করার তৌফিক দান করউক। اللهم آمين. وآخر دعوانا أن الحمد لله رب العالمين.